দাওয়াতো গিয়া খাইয়া 1 টেকা 25 পয়সা করিয়া বেটায় হাদিয়াও দিছে। সুবহানাল্লাহ, হউ জমানাত, কত ইংরেজিত? ইটা অইলো 77 ইংরেজিত। 1977 ইংরেজিত। 77, অয়, 77 ইংরেজিত। 1977 ইংরেজিত। সুবহানাল্লাহ। হায় রে হায়, কথা। আমার ইয়াদ আছে একবার, ই সময় আমি 17 পারা মুখস্থ করছি। হাফিজিত পড়িয়ার 17 পারাত সবক আমার ই সময়। আর আমার জীবনর পয়লা 20 দিন বাড়ির বারা সফরো গেছি। আবার বাংলাদেশো নায়, পার্শ্ববর্তী দেশো, আবার ভিসা উসা ছাড়া, উইদাউট পাসপোর্ট। আমার এক হুজুরর লগে, আল্লাহ রব্বুল আলামিনে আমার ই হুজুরর কবররে বেহেশতর বাগান বানাই দেক, হকলে একবার তা আমিন কই। হকলে একবার তা আমিন কই। আল্লাহ ই হুজুরর কবররে বেহেশতর বাগান বানাই দেও, কবরর মধ্যে রহমতর ঝড়ি বরসাও। অউ হুজুরর লগে গেছি, আর যাইবার সময় যে মাদ্রাসাত পড়িয়ার ই সময় আমি, অউ মাদ্রাসার রশিদ বই তাইন লইছইন লগে, ই রশিদ বই নিছি কিলা কইতাম নি, হের তো ইতা সারা বুঝাইছি না। অউ যেন আমরার গুয়া গাছর বাগুড়া আছে না নি বা, বাগুড়ার কুল আছে না নি, কুল দি লইছইন বিরুন ভাতর মশা। আর কলা পাতা দিছইন উফরে, আর কলা পাতার তলে রশিদ বই হারাইয়া। সুবহানাল্লাহ। আর বিরুন ভাতর মশা, আর কুনু মতে খালি বদরপুর গেছি করিমগঞ্জ থাকি, যাওয়ার বাদেউ রাইতো রেলগাড়িয়ে যাইতাম, আসাম যাইতাম। আর খালি বদরপুর গেছি, যাওয়ার বাদেউ হুনি এবলা ভারত বন্ধ, মতলব অইলো কাইল হরতাল। আমরার দেশো কইন না নি হরতাল, আর তারা কইন বন্ধ। ইয়া আল্লাহ, আমি কইলাম, "হুজুর রে, এখন কাইল যুদি হরতাল অয়, তে কানো যাইবো?" কইন, "বেটা মাতিস না, রাইতে রাইতে লামডিং যাইবো গিয়া।" সুবহানাল্লাহ কও না। আর হনো গেলে কি মোটামুটি কান্দা লইলিলাম, এক বাট অইবো, আল্লায় আমরারে আটকাইতো না। আমি কইলাম, "জি আচ্ছা হুজুর, আপনে যেতা কইবা, আমি আপনার করইয়া আছি।" অউ তো গিয়া লামছি লামডিং আমরা। লামডিং লামার বাদে এখন তো কুনু জাত গাড়ি ঘোড়া কুন্তা চলের না, সবতা বন্ধ। ফজরর বাদ অইগেছে, ফজরর নামাজ আমরা পড়ছি এক জাগাত। পড়ার বাদে হুজুরে কইলা, "অনো মসজিদ এখান আছে, আমি তো ইবায় যাই আই, মাঝে মাঝে আসাম। মসজিদ এখান আছে, চল বেটা মসজিদো যাইগিয়া হনো গোড়াগড়ি করো।" অউ মসজিদর আগচালাত গিয়া বিরইন ভাতর মশা অখান বার করছইন, ই বিরইন ভাতগুন বল্টারর লাখান শক্ত অইগেছে। ঠান্ডা তো অতি ঠান্ডা। এখন ইগুন দাঁত দি চিবাইয়াও নরম করা যায় না। অউ কিতা কমনু, পেটো তো ভুক লাগছে, হোটেল কানো পাইতায়। অউ যাক, কিছু তুড়া তুড়া খাইছি আর খাইয়াও মসজিদো গড়াগড়ি বাইয়া। এক মনো কয় 9টা উটা বাজছে, মসজিদর ইমাম সাব আইছইন। আইয়া খালি ঘুরইন দেখি। ঘুরিয়া আইয়া আমরার হুজুরর লগে মাতইন, কইন, "হুজুর, অউ কিতা তো দুইজনে মাতামাতি কররা?" আমি কইরা, "কিতা হয়তো হাল পড়ছি কররা।" ভদ্রলোকে আইয়া কইন, "হুজুর, আমি এক জাগাত দাওয়াতো যাইতাম, এখন এরা কইয়া দিছইন হুজুর দুইজন নিতাম, আমি একজনও পাইয়ার না। এখন আপনে দুইজন দেখিয়ার হুজুর, একজন হুজুর, একজন ছাত্র, আর আমি মনে মনে কইয়ার আল্লায় কাম দিলাইছে।" সুবহানাল্লাহ। মোটামুটি বিরইন ভাত চিবাইছি, আল্লায় বলে মজার খাওয়াইলি তো। ইয়া আল্লাহ, যেমনে তাইন কইছইন বলে তে দুইজন হুজুরর দরকার, আইজকু দুপুরে দাওয়াতো লইয়া দিতাম। হিতার তো আর ইলা হুজুর অকল আমরার লাখান নায়, কারণ সব বিধর্মী মানুষ, হিন্দু মানুষ, মুসলমান ইতা খুব কম লামডিং ইতা। ইয়া আল্লাহ, অউ যাক দাওয়াত দিলাইছইন, হুজুরেও দাওয়াত রাখিলাইছইন, দাওয়াতো গিয়া খাইয়া 1 টেকা 25 পয়সা করিয়া বেটায় হাদিয়াও দিছে। সুবহানাল্লাহ, হউ জমানাত, কত ইংরেজিত? ইটা অইলো 77 ইংরেজিত, 1977 ইংরেজিত, 77, অয়, 77 ইংরেজিত। 1977 ইংরেজিত, সুবহানাল্লাহ। হায় রে হায়। তো ইলা ফতো যুদি সফরর হালত থাকি দাওয়াত এগু পাওয়া যায়, তে কিতা করে পড়বো নি বা? আমরাও আল্লার হুকুম খাইছি, খাইয়া অইয়া হারলে হি দেশর প্রথা অইলো হি সময় কুরারি যে যত সময় পিলটো অলা আত দিছো না, যত কও বাবা দিও না রে বা চাচা দিও না, হে আরো দে। আর অলা যুদি আত করিলেও পিলটর উপরে, কয়, "অউ গিয়া আর খাইতো না।" হে সুবহানাল্লাহ। অউ যাউক, তে দাওয়াত যুদি সফরো গিয়া পাওয়া যায়, তে ইখান কদর করিয়া তুমার রাখা অয় না নি? যেমনে খালি আবু তালিবর ই কাফেলা, আর রহমতর নবী, দয়ার নবী, মায়ার নবী, প্রেমের নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বয়স মাত্র 12 বছর। দাওয়াত যেমনে আবু তালিবে রাখিলাইছইন, হি ধর্মযাজক যে বেটা, ই ভদ্রলোকে গিয়া তো ইতা কেরেশমা দেখিয়া তাইন কইতরা, 26 বছর থাকি দাওয়াত খাওয়াইয়ার যারে পাইবার লাগি আল্লায় তার লাগাল মনো কয় পাওয়াইয়া দিলাইছইন। সুবহানাল্লাহ। ভদ্রলোকে তাইন আয়োজন করতে গিয়া আগে যেতা আয়োজন করছইন, এর থাকি আরো বড় আয়োজন করিয়া কইছইন, "আপনারা হকল দুপুরে আমার বাসাত আইবা।" অউ হকল যেন বাসাত যাইতা, অউ সময় আবু তালিবে কইলে, "রে, যাইতাম যেন গাইট কাটুরি, উট আছে, গাধা আছে, খচ্চর আছে, ইতার যে মালুল আছে, ইতা তুমার খাটাইন থুইয়া যাইতাম, কারে ফারাদার থুইয়া যাইতাম। এখন লগে যেইন তেইন আছইন, ইতা সারার উপরে উপরে তো পুরা আস্থা রাখা যায় না, কওয়া যায় না, যাওয়ার বাদে যদি কেউ কুনুবায় কাম বলাই দেয়। একমাত্র আস্থা রাখবার জুকা একজন মানুষ আছইন, এইন অইলা মুহাম্মদ ইবনে আব্দুল্লাহ। অউ ভাতিজারে কইছইন, "ওবা, তুমি অউ আমরার গাইট কাটুরি অতা অনো ফড় দেও রে বা, তুমার কাছে আমরা আমানত থইয়া যাইয়ার, আমরা দাওয়াতো যাইয়ার গিয়া।" অউ তো হকল গেছইন গি দাওয়াত।